हेलो बंधुरा आज के किन्तु 4 दिन एकटाना बिस्टिर पर एक बड़ो जिनिस निये चले एलाम बागाने कारण आज के होते चलेছে विशाल एक हार्वेस्टिंग भिडियो जेहेतु अनेक दिन आमी बागाने आसते पारिनी तो चलो आज के की हार्वेस्ट करब सबटाई तुम्हादेर देखाबो और भिडियोटा भालो लागले अवश्य कमेंट करे जानाबे। फ्रेंड्स आमार नतून आरेकटा भिडियोते तुम्हादेर अनेक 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 स्वागत जानाई। तो बंधुरा 4 दिन एकटाना बिस्टिर पर आज के एकटु रोद उठेছে तो भाबलाम तुम्हादेर साथे भिडियोटा एकटु शेयर करी। और जेहेतु भिडियो बनाते पारी आमी गाछेर सब्जिगुलो तुले निई, प्रचुर सब्जी हये रयेছে गाছে। तो चलो देखी की सब्जी पाওয়া যায়। बंधुरा 4 दिन যাবত কোনো সবজি আমি তুলতে পারিনি আর দেখো গাছে কত বড় বড় বরবটি হয়ে রয়েছে। তো চলো আজকে সেগুলি তুলে নিই। तो बंधुरा आमादेर एखाने एकटाना 4 दिन धरे बिस्टी होच्छे, सब्जी हार्वेस्ट करा तो अनेक दूरेर कथा, बाइरे बेरोनो जाच्छे ना और भिडियो बानाते पारछि ना। जेहेतु भिडियो बानाते पारछि ना सब्जिगुलिकेও आमी हार्वेस्ट आर करलाम ना, कारण आमी जखोनी सब्जी हार्वेस्ट करी तुम्हादेर सबटाई देखाई। तो भाबलाम तुम्हादेर देखाबो ना और सब्जिगुली तुले नेबो, एटा तो हतेई पारे ना। तो देखा जाक बिस्टी कखन कमे तखनई आमी सब्जिगुली हार्वेस्ट करब। तो जाक भगवान आज के कृपा करलो सकाल थेके किन्तु बिस्टी नेই, एकटु हालका हालका रोद उठेছে। तो भाबलाम बिस्टी आसार आगे सब्जिगुली हार्वेस्ट करे निই। तो बागाने तो एसे देखी बरबटीगुली अनेक बड़ हये गेছে और कयेकटा बरबटी माटिते पड़े बिस्टिर कारणे नष्ट हये गेছে। तो सेगुली आर तुललाम ना, भालो भालो देखे बरबटीगुली तुले निलाम। और देखो आज के किन्तु अनेकगुली बरबटी हयेছে, प्राय 1 किलो हबे, प्राय कि 1 किलोर उपरेই हते पारे। और बरबटीगुली किन्तु अनेक लम्बा लम्बा। तो बंधुरा तोमराও এইভাবে बरबटी चाष करो और आमार मतो हाथ भरे बरबटी तुलो। एबार चलो किछु कलमी शाक तुले निই। और बंधुरा कलमी शाकगुली अनेक बड़ हये गेছে, एकबार काटार पर किन्तु आबार खूब ताड़ाताड़ी बड़ हये যায়। और आमी एते अन्य कोनो किछुई देই ना, शुधु बातेर फैन दिয়েই এই कलमी शाकगुली चाष करছি। और देखो आज के किन्तु आमी कृषक हये गेलाम, कारण कृषकेरा किन्तु माठे এইভাবে বসে বসে सब्जी हार्वेस्ट करे। আমি দেখেছি এই দৃশ্যটা দেখতে না আমার কাছে দারুণ লাগে। যখন কৃষকেরা মাঠ থেকে সবজি হারভেস্ট করে তখন ওই দৃশ্যটা দেখতে আমার কাছে দারুণ লাগে। তো বন্ধুরা তোমাদের কাদের কাদের ভালো লাগে এই দৃশ্যটা দেখতে আমাকে অবশ্যই কমেন্ট করে জানাবে। দেখো অনেকগুলি কলমি শাকও আজকে তুলে নিলাম। এবার চলো কিছু বেগুন তুলে নিই। আর বেগুনগুলি তো মাটিতে পড়ে প্রায় নষ্টই হয়ে যাচ্ছে, তো নষ্ট হবার আগে সেগুলিকে তুলে নিই। तो बंधुरा बाड़ीते 4-5टा जो बेगुनेर गाछ लागानो जाए ताहले किन्तु आर बाजार थेके बेगुन किने आनते होबे ना, प्रचुर बेगुन हय। आर हाँ अवश्य बीजेर क्वालिटीटा किन्तु भालो होते होबे, दुकाने गिये बोललेई होबे जे भालो मानेर बीजटा दिते। तो बीजटा एने चारा गाछ करले किन्तु भालो हय, कारण जायगाटा जोदि एकटु उर्बर करे लागानो हय चारा गाछगुली भालो हय, सेखान थेके भालो बेगुनও पाওয়া যায়। एबार देखो गाছে একটা জালি কুমড়ো হয়ে রয়েছে, तो सेटाकेও तुले निलाम। और देखो जाली कुमड़ाटा अनेक बड़ोई हये गेছে, एर बेशी बड़ो हले किन्तु खेते भालो लागे ना, एकटु टक टक लागे। तो आमी एर बेशी बड़ो करलाम ना, जालिटा तुले निलाम। एबार बंधुरा कयेकटा ढेঁড়স निये निই। और এই গাছগুলি থেকে তো প্রচুর ঢেঁড়স পাচ্ছি। আর দেখো নতুন গাছগুলি থেকেও আমি আজকে অনেকগুলি ঢেঁড়স তুলে নিলাম। আর ঢেঁড়সের বীজ বপন করার ঠিক 1 মাস পর থেকেই কিন্তু ঢেঁড়স পাওয়া যায়। আর একটু যত্ন নিলে এর আগেই ঢেঁড়সের ফুল চলে আসে আর এর থেকে কিন্তু দারুণ ঢেঁড়স পাওয়া যায়। আর বন্ধুরা ঢেঁড়সের বীজ ফোটার প্রায় 1 সপ্তাহ পর গাছগুলির গোড়াতে মাটিটা একটু উঁচু করে দিলে গাছগুলি কিন্তু একটু শক্ত হয়ে যায়। তারপর এর মধ্যে কিছুদিন অন্তর অন্তর ভাতের ফেন দিলে গাছগুলি কিন্তু অনেক দিন ধরে আমাদের ঢেঁড়স দিয়ে যাবে। তো দেখো আজকে অনেকগুলি ঝিঙে হয়ে রয়েছে, যেহেতু কয়েকদিন যাবত বৃষ্টি হচ্ছে অনেকগুলি ঝিঙে কিন্তু পচে গেছে, বড় বড় হয়েই ঝিঙেগুলি পচে গেছে। তো কি করা যাবে, প্রকৃতির সাথে তো আর লড়াই করতে পারবো না, তো যা হয়েছে তাই ভালো। দেখো আজকেও অনেকগুলি ঝিঙে পেয়ে গেলাম। আর যেহেতু কয়েকদিন ধরে কারকুল তুলিনি, কারকুলগুলিও কিন্তু অনেক বড় বড় হয়ে রয়েছে, তো আজকে কারকুলগুলিও তুলে নেব। দেখো কয়েকটা কারকুলি আজকে গাছে আছে। আর এই কারকুলগুলি তো তোমাদের বললাম একটা মূল এনে লাগালে তোমরা অনেক দিন ধরে মানে 10-15 বছর ধরে এখান থেকে কারকুল পেয়ে যাবে। তো দেখো উপরে কয়েকটা কারকুল আছে সেগুলিকেও তুলে নিলাম।
তো বন্ধুরা আমি এখান থেকে কিছু লঙ্কা নিয়েছি ঘরে, যেহেতু ভিডিও করতে পারিনি তো তোমাদের দেখাতে পারিনি, তো আজকেও কিছু লঙ্কা নিয়ে নিলাম। তো দেখো বন্ধুরা, আজকেও কিন্তু অনেকগুলি সবজি হারভেস্ট করলাম, এতগুলি কলমি শাক তুললাম যে আমাদের পরিবারের জন্য কিন্তু যথেষ্ট। কলমি শাকের শুধু এক সাইড তুলেছি আর অনেকটা জায়গা কিন্তু রয়ে গেছে, আরও 4-5 দিন খেতে পারবো। তো যাক, বেগুন নিয়ে নিলাম প্রায় 1 কিলো হবে, ঝিঙেও 1 কিলো হবে, বরবটি তো 1 কিলো হবেই। আর দেখো অনেকগুলি কারকুল পেয়ে গেলাম, একটা সবুজ রঙের বেগুন পেয়ে গেলাম, একটা জালি কুমড়া পেয়ে গেলাম, কতগুলি ঢেঁড়স পেয়ে গেলাম আর লঙ্কা পেয়ে গেলাম। তো বন্ধুরা তোমাদের আমি রোজই বলি, আমার মতো অর্গানিক বাগান করো। অর্গানিক বাগানে কোনো ঝামেলা নেই, পোকামাকড়ের আক্রমণও হয় না। তোমরা তো আমার বাগানটা দেখতেই পাও, পোকামাকড়ের আক্রমণ প্রায় হয় না বললেই চলে। তো আমার মতো সবজি চাষ করো, আমার মতন সবজি তুলো আর অর্গানিক খাবার খাও, নিজেও সুস্থ থাকো, সবাইকে সুস্থ রাখো। তো ঠিক আছে, দেখা হবে আগামী ভিডিওতে।